DJ Siravan. హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసిన ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం ఒక లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సో వీడియోలోకి వెళ్ళిపోదాం. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. దీనికి వన్ బై వన్ ఫొటోస్ పెట్టండి ఫ్రెండ్స్. సో అందుకోసం ప్లస్ ఐకాన్ మీడియా, మీ ఫొటోస్ ఎక్కడ ఉంటే అక్కడ నుంచి ఫొటోస్ తీసుకోండి. ఇట్లా ఫోటో మీద క్లిక్ చేసి బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇలా సేమ్ టు సేమ్ వన్ బై వన్ చివరి వరకు చేసుకోండి ఫ్రెండ్స్. ఇంకో విషయం ఏంటంటే వీడియోని స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్, అప్పుడే అర్థమవుతుంది. ఇలా వన్ బై వన్ చివరి దాకా యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను స్కిప్ చేసి మొత్తం యాడ్ చేసి చూపిస్తాను. చూస్తారు కదా ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఇలా వస్తుంది. సో దీనికి ఇప్పుడు సెక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ 5 ఫొటోస్ ఉంటాయి. సో 5 ఫొటోస్ ఉంటాయి. అయితే లాస్ట్ ఫోటో నుంచి మొదలు పెడదాం. ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఓన్లీ 2 ఫొటోస్కి యాడ్ చేయండి ఫ్రెండ్స్. ఇక్కడ ఈ 2 ఫొటోస్కి మాత్రమే యాడ్ చేసి బ్యాక్ వచ్చేయండి. బ్యాక్ వచ్చి మళ్ళీ సెక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు 4వ ఫోటో, ఈ 4వ ఫోటోని కాపీ చేసుకొని బీట్ మార్క్ ఓపెన్ చేసి టైమింగ్ చెప్తాను ఫ్రెండ్స్. ఇక్కడ 13 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర 2 ఫొటోస్, ఇదొక్కటి అండి, ఇదొక్కటి. సో ఫ్రెండ్స్, ఇప్పుడు ఈ 2 ఫొటోస్ అయినాయి కదా, బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఇటు నుంచి 2 అయినాయి. ఇప్పుడు ఇటు నుంచి స్టార్ట్ చేద్దాం. ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో, ఇక్కడ 7 ఫొటోస్ వస్తాయి. 1 2 3 4 5 6 ఇంకోటి 7. ఈ 7 ఫొటోస్కి ఈ ఎఫెక్ట్ యాడ్ చేయండి. సో మళ్ళీ ఇంకో 2 ఫొటోస్ ఉంటాయి ఇక్కడ. సో ఇక్కడ 22 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర 2 ఫొటోస్ ఉంటాయి. డబుల్ బీట్ మార్క్ ఉంటుంది వాటికి. ఆ 2 ఫొటోస్కి యాడ్ చేయండి. సో బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో కాపీ, బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఇక్కడ నుంచి ఉన్నాయి. ఇక్కడ 6 సెకండ్ 18 మిల్లీ సెకండ్ నుంచి 2 ఫొటోస్కి యాడ్ చేస్తూ వెళ్ళండి ఫ్రెండ్స్. ఇలా
టూ ఫొటోస్, ఒక ఫోటో వదిలేసి 2 ఫొటోస్, చిన్న సైజ్ ఫొటోస్ ఉంటే అన్నిటికీ అప్లై చేసుకోండి, ఏం కాదు. ఇలా చివరి వరకు సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేసి 2 ఫొటోస్కి యాడ్ చేయడం. ఇలా చివరి వరకు చేసుకోండి ఫ్రెండ్స్. సో మళ్ళీ బ్యాక్ వచ్చి సేకే ప్యాకెట్ ఓపెన్ చేస్తే ఇప్పుడు 3వ ఫోటో, లాస్ట్ ఫోటో ఉంటుంది. ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి ఇప్పుడు మిగిలిన ఫొటోస్ ఎన్ని అయితే ఉన్నాయో మొత్తం అన్ని ఫొటోస్కి ఇది ఒకటే ఎఫెక్ట్ యాడ్ చేయండి. ఇట్లా పేస్ట్, ఇక్కడ పేస్ట్. ఇట్లా 1 by 1 అన్నిటికీ, మిగిలిపోయిన ఫొటోస్కి అన్నిటికీ యాడ్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, అర్థమైంది అనుకుంటున్నాను నేను చెప్పింది. సో ఇప్పుడు దీనికి షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.